আসসালামু আলাইকুম, welcome back again to brand new video. So আমি আইছি আজকে আবার নিউ একটা ভিডিও লইয়া। সো আমার লাস্ট ভিডিওত আমি কইছিলাম একটা কিউএনএ করমু, যে কিউএনএ লাগি আপনারা লাস্ট ভিডিওত কোয়েশ্চেন করছইন অনেকটা। সো অউ কোয়েশ্চেনগুলার আমি আনসার অউ ভিডিওত দিমু। সো আজকে আইছি আবারও নতুন একটা ভিডিও লইয়া। সো আপনারা অনেক অনেক কোয়েশ্চেন করছইন, মানে কইছিলাম কোয়েশ্চেন করার লাগি, বাক্কা কোয়েশ্চেন করি দিছইন। আর অউ কোয়েশ্চেন করার লাগি thank you সবরে। এখন অইলো আমি অউ কোয়েশ্চেনগুলার আনসার দিমু। সো স্টার্ট করা যাক। কোয়েশ্চেন অইলো গিয়া ব্যাড বয় গেমার, যে ভাই আপনার ফ্যামিলি রিয়াকশন কিলা আছলো ফার্স্টে আপনে ইউটিউব চ্যানেল খোলা বাদে? ফ্যামিলি রিয়াকশন কিলা? ফ্যামিলি রিয়াকশন কিচ্ছু আছলো না। ফ্যামিলি এখনো কুনু রিয়াকশন নাই, কিতা 500 সাবস্ক্রাইবার অইছে, মানে কুনু রিয়াকশন নাই, মানে ফ্যামিলি কুনু রিয়াকশন আছলো না। চ্যানেল খুলছি, কেউ বুঝের না কিতা, যেতদিন পর্যন্ত 100K অইতো নায় ফ্যামিলি বুঝতা নায় আমি কিতা করিয়ার। So congratulations for 500 subscribers, thank you. এর বাদের কোয়েশ্চেন করছইন অইলো গিয়া এইম ইন লাইফে, বয়স কত আপনার? আমার বয়স অইলো গিয়া 15 বছর, 15 বছর অইছে না, অইবো 15 বছর, মানে 14.5। আপনার ভিডিও সুন্দর হয়, thank you very much. এর বাদের কোয়েশ্চেন অইলো গিয়া জাকারিয়া হুসাইনর, আপনে কুন ক্লাসো? আমি কুন ক্লাস? আমি ক্লাস 9-ও আছি, ক্লাস 9-ও পড়ি না, ক্লাস 9-ও আছি আমি। এর বাদে নেক্সট কোয়েশ্চেন অইলো গিয়া তাসনিম সারা, who is your favourite YouTuber? Favourite YouTuber, আমার বাংলাদেশর মাঝে ফেভারিট ইউটিউবার অইলো গিয়া বেলাল আহমদ মুরাদ ভাই আর প্রত্যয় হিরণ। আর বাইরে অইলো গিয়া আশিস চাঞ্চালানি আর পিউডিপাই, পিউডিপাই। এর বাদের কোয়েশ্চেন অইলো র্যাপিড ফায়ার, থান্ডারস্টর্মে করছইন rapid fire. Okay, Free Fire or PUBG? PUBG. Camera or phone? Camera. Instagram or Facebook? দুইটাই ফেস করি। ইনস্টাগ্রাম, ইনস্টাগ্রাম একটু বেশি। এর বাদে নেক্সট কোয়েশ্চেন অইলো গেমিং রাব্বানি। ওকে, ভাই কুন গেম খেলো? আমি তো অইলো গিয়া খেলি রিয়েল রেসিং 3 খেলি। আমার লগে গেম খেলতে অইলে আমার ইনস্টাগ্রামো নক দিও। এর বাদে কোয়েশ্চেন অইলো নোমান খানর। ভাই কোয়েশ্চেন করছইন অইলো গিয়া, how did you come to YouTube? So আমি ইউটিউবো কিলান আইছি, ইউটিউবো আইছি কিলান? ইউটিউবো তেমনে ধাক্কা ধাক্কি করিয়া এমনে ইউটিউবো আওয়া। কিলান আইছি জানি না, এমনে একটু খুশির ঠেলায় আইছি ইউটিউবো। কুনু কারণ নাই বিশেষ। আর অইলো গিয়া, এর বাদের কোয়েশ্চেন অইলো গিয়া রেজাদা টিউবার, রেজাদা রাইডার, ওকে সরি, রেজাদা রাইডার। ভাই তুমার কিতা জিএফ নাম কিতা? তুমার কিতা জিএফ নাম কিতা? কিতা প্রশ্ন করছো? জিএফ কিতা? নাম কিতা? কিতা নাম? কিচ্ছু জিএফ টিএফ কিচ্ছু নাই। তুমি আমারে চিনো, চিনিয়াও তুমি ইলান কোয়েশ্চেন করো, বুঝি না তুমার সমস্যাটা কিতা। ইসহাক হোসাইনর, ভাই ভিডিও কিতা দি করো? ভাই আমি ভিডিও করি অইলো গিয়া মোবাইল দি, স্যামসাং J5 দি, এর কারণে ভিডিও রেজুলেশন একবারে কম। তবে ইনশাল্লাহ ক্যামেরা কিনমু। এখন নেক্সট কোয়েশ্চেন অইলো গিয়া সিলেটি ভাইসাব, সিলেটি ভাইসাব, ভাই আপনার inspiration K and কিলা আর কার লগে ইউটিউবিং স্টার্ট করছইন? ওকে, আমি কিলা কার লগে, আমার ইন্সপিরেশন কি? আমার ইন্সপিরেশন অইলো যে ফানি ভিডিও বানানি ইন্সপিরেশন অইলো প্রত্যয় হিরণ, আর সিলেটি ভাষায় ভিডিও বানানি লাগি ইন্সপিরেশন অইলো বেলাল আহমদ মুরাদ ভাই, আর ব্লগিং করার দে ইন্সপিরেশন অইলো দানিশ, জেহেন। সো এরারে দেখিয়াও আমার ইন্সপিরেশন। আর ইউটিউবিং স্টার্ট করা অইলো গিয়া আমার একটা বন্ধুর লগে, আমার ফ্রেন্ডর লগে। সো তার লগে জিদ করি আমি ইউটিউবিংটা স্টার্ট করছি। তার লগে next coming soon একটা কোলাবোরেশন অইবো, সো তারে দেখবা। ওকে, কোয়েশ্চেন অইলো গিয়া রাইদা তাসনিম তাফাদারর। কোয়েশ্চেন অইলো নিজর তিনটা গুড হ্যাবিট আর bad habit. Good habit, bad habit অবশ্য আমার নাই, গুড হ্যাবিটই বেশি। আর গুড হ্যাবিট অইলো গিয়া আমি খুব ফ্রেন্ডলি পারসন, সবর লগে বন্ধুত্ব করতাম পারি সহজে। আর অইলো গিয়া আমার রাগ কম, আমি খুব ঠান্ডা মাথার মানুষ। আর অইলো আমি একটু ধৈর্যশীল ব্যক্তি। ব্যাড হ্যাবিট অইলো গিয়া, ইটা ব্যাড হ্যাবিট নাই অবশ্য, তার বাদেও আছে। ব্যাড হ্যাবিট অইলো গিয়া যে আমি অনেক অলস, অলস কিন্তু অইলো যে কুনু কাম করতে মন চায় না, বাট যদি কুনু কামো লাগি, কাম আমি মন দিয়া করি পুরা টোটালি। আর অইলো গিয়া কিতা বেশি মোবাইল টিপাই, আর কিতা শাক সবজি খাই না, মাংস খাই খালি, ওটাও আমার ব্যাড হ্যাবিট। বাকি অন্য ভিডিও শেষ। সো আর কয়েকটা হয়তো কোয়েশ্চেন করছইন, কোয়েশ্চেনগুলা দেখছি না, যদি না উত্তর দিতাম পারি, এর লাগি সরি। সো আমি অনেক দিন অয় ভিডিও ব্লগ টগ করতাম পারি না, তো বুঝলেও কিতার দিয়া ব্লগ টগ করা যায় না। সো ইনশাল্লাহ যদি সবটা ঠিক অই যায়, করোনা ভাইরাসটা যদি ঠিক অই যায়, তাইলে হয়তো ইনশাল্লাহ সামনে দি অনেকটা ব্লগ করমু। ইনশাল্লাহ বলতে অইবো, আর বেশি দিন নাই রমজানর। সো রমজানও অনেক চিন্তা আছে, অনেক প্ল্যানিং আছে, সবটা শেষ অই গেলে সো আমরা প্ল্যানিংগুলা কামো লাগাইমু, আর রমজানও কিছু ভিডিও ছাড়মু খুব ভালা ভালা ইনশাল্লাহ। আর ভিডিওটা ভালা লাগলে প্লিজ একটা লাইক করি দিবা। আর যারা চ্যানেলো নতুন আইছইন, please hit the subscribe button and press the bell icon. So bell icon press করিয়া যাইবা। কিছু অনেকে দেখছি সাবস্ক্রাইব না করিয়া ভিডিও দেখইন, so please subscribe করবা ইউটিউব চ্যানেলটারে। আর বেশি দূর নাই, আমরা 1K অইতে খুব কাছাকাছি। আর আমার অনেক সাবস্ক্রাইবার ড্রপ অই গেছে, so please subscribe করতে থাকউক্কা। যারা যারা নতুন আইছইন, প্লিজ সাবস্ক্রাইব করউক্কা। আর আমার 1Kটা কমপ্লিট করিলাউক্কা, কজ আমি যদি বাসাত গিয়া 1K complete করতাম পারি, তাইলে তো বেস্ট। আর আজকের লাগি অনো বিদায়, দেখা অইবো নেক্সট কুনু ভিডিওত অথবা নেক্সট কুনু ফানি ভিডিওত। হোপ আপনারা বাসাত আছইন। Stay home, stay safe. আল্লাহ হাফিজ।